พิ่นบ่ข้องแล้ว เพิ่นก็เห็นตามความเป็นจริง เพิ่นปล่อยวางได้ ก็เป็นธรรมชาติสิ่งหนึ่งจะต้องปล่อยวาง บ่แม่นว่าสิเอา คันเฮาเข้าใจจั่งซี้แล้ว จั่งสิแม่นทางเพิ่นไปเพื่อความพ้นทุกข์ จั่งสิเป็นไปเพื่อความออก ความคลายออกจากการยึดถือ เบิ่งเฮาตั้งแต่เช้าฮอดค่ำจั่งซี้แหละ มีตั้งแต่แนวดีๆ ใส่น้ำอาบปะ คันแม่นทางโลกเขาก็ปะแป้งแต่งตัวเครื่องนุ่งห่มสารพัด มีแต่แนวดีๆ น้ำกินดื่ม ซุมื้อนี้น้ำส้างน้ำบ่อบ่กินแล้ว มันบ่คักบ่สะอาด น้ำอยู่ไฮ่อยู่นาก็บ่กิน มันมีสารพิษ พุ้นเด้ ต้องซื้อกินเอา แม้เฮาทั้งหลายผู้อยู่จั่งซี้ ภาคภาวนาเฮามีละเบิ่งคักๆ มัน ยามกินน่ะมีแต่ของแซ่บๆ แม่นเบิด อันนั้นก็อยากได้ อันนี้ก็อยากได้ อันนั้นก็แซ่บ อันนี้ก็แซ่บ แม้บ่ทันได้กินก็น้ำลายเหยแล้ว อันนั้นคือความหิวความอยาก อยากอยู่อยากกิน ว่ามันแซ่บ แต่ว่าบัดยามเฮากินเข้าไป บาดตั้งแต่หัวฮอดเท้าแม่นเบิด เอาแต่ของดีๆ เข้า เรียกว่าฮักแพง ฮักเจ้าของ แพงเจ้าของ ฮักร่างกาย แพงร่างกายเจ้าของที่อาศัยนี่แหละ แต่ว่าร่างกายของเฮาที่เฮาฮักเฮาแพงมัน ที่เฮาฮักเฮาแพงมันนี่ บัดยามเฮาเอาเข้ามีแต่ของดีๆ บัดยามมันออกตั้งแต่หัวฮอดเท้า มีแต่ของสกปรกมันเอาออกให้เฮาทั้งเบิด บัดยามมันออกมาจั่งซั้น โอ้ย กินก็พอแฮง เป็นตอนก็พอแฮง อันนี้ของแท้ที่มันสอนเฮาซุมื้อ แต่ว่าเฮาเห็นแล้วหั้นบ่เข็ดบ่หลาบ เหม็นก็เหม็น สกปรกก็สกปรก อันนี้คือของจริงที่เฮาต้องเบิ่งมันแล้ว โอ้ สิพอใจในของสกปรกก็มีแต่หนอนเท่านั้นตั๊วเนาะ เฮาเป็นคนเป็นมนุษย์ภาคเพียรภาวนาปานนี้ ยังสิไปพอใจของเน่าของเหม็น โอ้ย นิสัยของหนอน หนอนมันมักของเหม็นเนาะ มักของเน่าของเหม็น ฉะนั้นของตั้งแต่หัวฮอดเท้าเฮาเอาดีๆ ใส่แม่นเบิด แต่บัดยามมันออกปานขี้หูขี้ตา ขี้ไคขี้แข้ว ขี้มูกขี้ดัง ขี้เหงื่อ อันนี้เบิ่งให้มันคักๆ เนี่ย อันนี้บ่แม่นว่าร่างกายผู้อื่น เฮาฮักมัน ร่างกายเฮาว่าของเฮา เฮาฮักมัน แต่ยามมันเอาออกมาให้เฮาเบิ่ง ที่เฮาว่าฮักมันนี่ มันให้เฮาเบิ่ง มันมีตั้งแต่ของสกปรกให้เฮาเบิ่ง มันบ่เอาของสะอาด มันบ่เอาของสะอาดมาให้เฮาเบิ่ง เอาแต่ของสกปรกมาให้เฮาเบิ่ง เพื่อให้เห็นตามความเป็นจริง สอนเฮาซุมื้อ เช้าสายบ่ายค่ำกลางคืน แม่นเบิดตั้งแต่น้อยจนเฒ่าปานนี้แหละ สอนเฮาผู้เห็นก็เห็นซุมื้อ สอนก็สอนซุมื้อ บ่แม่นยกเว้นเฮาผู้ใดผู้หนึ่งในโลกนี้ บ่ได้ว่าน้อยหนุ่มจนฮอดเฒ่า สอนซุมื้อ แต่ว่าเฮาพัดบ่เบิ่งซุมื้อ ก็เลยหลงซุมื้อ แม่นบ่แม่น คิดนำเอา โอ้ คันเว้าภาษาทางโลกที่เขาเว้ากันง่ายๆ ม่อๆ ที่เฮาได้ยินได้ฟัง ฮักเขาข้างเดียว อันนั้นภาษาทางโลกว่าฮักเขาข้างเดียว แต่ว่าคันภาษาทางธรรมก็คือ เฮาฮักร่างกาย เอาแต่แนวดีเข้าให้ เอาแต่แนวดีเข้าใส่ ให้ดื่ม ให้กิน ให้อาบ ให้ห่ม แต่ว่าบัดยามร่างกายเฮาที่เฮาฮักน่ะ มันออกมาบาดนี้ โอ้ย มีแต่ของสกปรก เพื่อให้เฮาเบื่อหน่าย เพื่อให้เฮาคลายกำหนัด เพื่อให้เฮาคลายการยึดถือ คันแม่นผู้บ่าวผู้สาวภายนอกเขา คันผู้หนึ่งเอาแต่ของดีๆ งามๆ เอาแต่ดอกไม้ให้ ผู้หนึ่งเอาแต่ของสกปรกให้นะ มึงโลดแหละ บ่แม่นแม่กูเด้อโลดนะ บ่แม่นพ่อกูตั๊ว บ่ฮู้ซ่าหยังกะดอกกะเดือ มันสิไปแนวนั้นเด้ คันแม่นทางโลก ผู้หนึ่งน่ะมีแต่ของดีๆ เว้าดีๆ ให้ฟังให้ได้ยิน แต่ผู้หนึ่งน่ะมีแต่เอาของสกปรกให้ ห้อย บ้านพ่อบ่ได้อยู่นี่เด้อ บ้านแม่บ่ได้อยู่นี่เด้อ อันนั้นทางโลกเขาเป็นแนวนั้น อันนั้นคือฮักเขาข้างเดียวทางโลก แต่ว่าทางธรรมก็คือเฮาฮักร่างกายจิตใจเฮานี่ ฮักให้ร่างกายมันสมบูรณ์ อยากให้ร่างกายมัน ที่เฮาว่าของเฮานี่ให้มันจบมันงาม แต่ว่าร่างกายมันบ่จบบ่งามคือความคิดเฮา ตั้งแต่น้อยจนเฒ่ามันก็ว่ามันบ่แม่น มีแต่ของดีใส่ยามเช้า ยามสาย ยามบ่าย ยามค่ำ มีแต่ของดีใส่ มันก็ยามเช้ามันก็เอาของบ่ดีออกให้เบิ่ง มันว่ามันบ่แม่น คล้ายๆ กับมันสอนเฮาคักปานนั้นแหละ ปวดหนักปวดเบาก็ไปถ่ายออกนี่เบิ่งแหน่ มันบ่แม่น มันคล้ายๆ มันสอนเฮาหั่นล่ะ คันว่านอนว่าซั่น ว่ามีความสุข บัดตื่นยามมื้อเช้ามาขี้ตาอกโลกอยู่หั่นน่ะ มันสอนเฮา โอ้ย ฟ้าวตื่นขึ้นมา พุ้นเข้าห้องน้ำ พุ้นไปล้างออก เฮาละเอาของดีใส่นอน ว่ามีความสุข ตื่นขึ้นมายามเช้า ขี้แข้วก็เหม็น ขี้ตาก็ไหลออกมา ไปล้างออก บัดยามสวยแล้ว ก็หาเอามันอีก ให้มันได้กิน ได้กินแล้วก็ไปถ่ายออกอีก โอ้ย สอนเฮาตั้งแต่น้อยจนเฒ่า คิดเบิ่งเกิดมาจั่งซี้แหละ ทุกคนทุกรูปทุกนาม บ่แม่นผู้อื่นสอนเฮา ธรรมชาติที่อยู่ในร่างกายนี่สอนจิตสอนใจเฮา ให้จิตใจให้เห็นตามความเป็นจริง เบิ่งแหน่ คล้ายๆ บอกจั่งซั้นล่ะ เบิ่งแหน่ เอาของดีเข้ามาส่ำนี้ก็เบิ่งแหน่ ออกเป็นแนวนี้ละ เสื้อผ้าชุดโก้งามปานใดใส่เข้ามาก็เบิ่งแหน่ ใส่บ่พอโดนก็สกปรก เบิ่งเอาแหน่ คล้ายๆ มันสอนอยู่ซุมื้อนี่ พ่อแม่ครูบาอาจารย์เพิ่นจึงบอกว่า ตำรานี่กว้างศอกยาววาหนาคืบ ตั้งแต่หัวฮอดเท้า เป็นตำรากว้างใหญ่ ใหญ่ปานใด จิตใจเฮาคันบ่ได้แจ่มแจ้ง ก็หลงอยู่ในตำรานี้ บ่เปิดเบิ่งตำราจักเทื่อ บ่เปิดเบิ่งตำราจักเทื่อ แล้วเฮาสิเห็นแจ้งในตำรา ในกว้างศอกยาววาหนาคืบนี่ บ่มีโอกาสเห็น มันเป็นได้เจ็บจิตเจ็บใจ เป็นได้เจ็บแสบแท้ๆ เกิดมาภพหนึ่งชาติหนึ่งก็มาหลงกว้างศอกยาววาในตำราอันนี้ ก็ไปหลงเล่นในตำราแห่งโมหะทั้งหลาย ไปหลงเล่นในตำราละครน้ำเน่า หลอกตั้งแต่เช้าฮอดค่ำ ค่ำฮอดเช้า หลอกเจ้าอยู่บ่เซา ไห้สะอื้นน้ำตานองในแผ่นดิน จนว่าฆ่าตัวตายฝังอยู่ในโลกนี้ หนีบ่พ้นเกิดใหม่อีก จักไผสิซ่อยเจ้า ทั้งๆ ที่ขี้แข้วก็เห็นอยู่ซุมื้อ ขี้ตาก็เห็นอยู่ซุมื้อ ขี้ไคลก็ไหลออกอยู่ซุมื้อ ขี้เยี่ยวทวารหนักทวารเบาก็ไหลออกอยู่ซุมื้อ สอนคักปานนี้ซังบ่เห็น คล้ายๆ กับเฮานี่เป็นคนตาบอด คล้ายๆ กับเฮานี่บ่มีหูฟัง คล้ายๆ กับเฮาตานี่บ่ได้เบิ่ง บ่เห็นตามความเป็นจริงที่มาสอนอยู่ซุมื้อ เพิ่นมีแต่ละเบ้อละเบิด คุยกับพุ้นคุยกับพี้ ทั้งๆ ที่มันสอนเฮาอยู่ซุมื้อนี้ กายเฮาไหลออกอยู่ทุกเมื่อ หั้งบ่เห็นบ่เบิ่งว่ามันสอน บัดคุยนำผู้อื่นพุ้นน่ะ ฮู้เรื่องนั่นเรื่องนี้ดีคัก แต่ว่าคุยนำของเจ้าของที่เอาเข้าไปดีๆ มันคือของสกปรกออกมา มึงคือเฮ็ดจั่งซี้ คือบ่ถามมันคืนเบิ่งคักๆ มึงซังกูคักบ่ คือบ่ถามมันคักๆ กูเอาแต่ของดีให้มึง แล้วเอาของสกปรกออกมา มึงซังกูคักบ่ คือบ่ถามมันคักๆ เลี้ยงก็เลี้ยงดีคัก นอนก็นอนดีคัก ย่างก็ย่างดีคัก คักส่ำใดตั้งแต่น้อยจนเฒ่า บ่อยู่ซื่อๆ บริหารอยู่บ่เซา แต่มันก็ของสกปรกไหลออกมาคือเก่า คือเก่า โบราณเพิ่นเว้าเข้าไปหนักกว่านั้น โบราณเพิ่นเว้าเข้าไปลึกกว่านั้น เจ้าก็ว่าเจ้าคักแท้ ที่แท้แบกกอง เจ้าก็ว่าเจ้าคักแท้ ที่แท้แบกกองกระดูก เจ้าก็ว่าเจ้าคักแท้ ที่แท้แบกซากศพ แบกยามเช้า แบกยามสาย แบกยามบ่าย แบกยามกลางคืน หนักๆ เข้านอนนำซากศพเจ้าของนอนอืดอยู่ บ่ทันได้ตายแท้ๆ แต่ว่ากลิ่นของซากศพนั้นพัดไหลออกมาพร้อม ตามฮูดังตามปาก คันว่าเว้าออกมาแล้วอายหื่นๆ เป็นตาขี้เดียดตั๊ว เพิ่นว่า ซากศพเจ้าแท้ๆ ไหลออกมาทางเหงื่อนำ ทางฮูดังนำ ทางทวารเบานำ ทวารหนักนำพร้อม เบิ่งดูซากศพอันนี้สิประจานเจ้าของเป็นหยังคักข้อกะเดื่อแท้ คักกะด้อกะเดื่อแท้ มื้อนี้ก็เห็นความเป็นจริงจั่งซี้ ย่างไกลใกล้เพิ่นผู้ฮู้ อยากอายเพิ่นเด้ สังบ่เบิ่งให้มันแจ้ง กองกระดูกในโลกนี้ ที่ตายไปแล้วก็บ่แตกต่างจากเฮา เฮาก็มาสืบร่างที่เพิ่นแตกสลายตายไปนั่น กองกระดูกก็อยู่หั่น กองเนื้อหนังก็เผาไปถิ่ม เฮาก็สิมาอาศัยเนื้อหนังจั่งซี้ มื้อหน้าก็สิเอาไปถิ่ม เป็นซากศพที่เดินได้ เฮาก็แบกไปอวดกันอยู่หม่องหั่น อวดกันอยู่หม่องนี้ ประจานความสกปรกให้หมู่เบิ่ง เป็นตาอายคักแท้อีหลีเด้ คันว่าห่มเฮา คันว่ามันสะอาดเกลี้ยงแท้ก็ขัดอยู่ซุมื้อ ล้างอยู่ซุมื้อ สกปรกก็ออกมาอยู่ซุมื้อ บ่เข็ดบ่หลาบ ยังสิประจานให้หมู่เบิ่ง ซ่างบ่อายของสกปรกเจ้าของเนาะ คันเฮาฮู้เห็นตามความเป็นจริง จิตใจมันสิเบื่อหน่าย คลายความกำหนัดจากสิ่งที่เฮามีนี่ โอ้ย เกิดมาในโลกนี้เพื่อประจานสิ่งสกปรกให้หมู่เบิ่ง หมู่ผู้เพิ่นเห็นแจ่มแจ้ง เฮานี่อยากอายเพิ่นเด้ ส่วนว่าผู้หลงนำกันนั่นบ่แตกต่างดอกจากสัตว์อยู่ในส้วม คือจั่งหนอนอยู่ในส้วม มันบ่แตกต่างหยังกัน อาศัยดูด อาศัยกิน ยืดดมอยู่ ดูดกินอยู่ในส้วม เฮาผู้หลงด้วยราคะ โทสะ และโมหะ ก็หลงอยู่ในส้วม หลงอยู่ในสิ่งที่สกปรกอยู่นี่ บ่แตกต่างหยังกัน ก็หลงกัน ฮ้ายกัน เคียดให้กัน สูนให้กัน ด่ากัน อยู่นำกัน มีผัวมีเมีย บ่แตกต่างจากหนอนอยู่ในส้วม คักปานนั้นยังบ่เข็ดยังบ่หลาบ คักปานนั้นยังบ่เบื่อยังบ่หน่าย คักปานนั้นยังบ่ละอาย ยังไต่ครึบครึบเข้าไปหา คือจั่งหนอนอยู่ในส้วม บ่มีความจริงในใจ บ่มีความสัจจะ ความซื่อ ความเที่ยงมั่นในธรรมพุทธองค์ทรงตรัสไว้ มีแต่ความหลงหลอกเจ้าของเล่น เพื่อสิไต่ครึบครึบเข้าไปกินคือหนอน อันหนอนมันไต่ครึบครึบไปเห็นมันกินสิ่งสกปรกและรังเกียจมัน บาดว่าราคะ โทสะ โมหะ ที่มันเน่าเหม็นมาจากหลายภพหลายชาติ เฮาละว่ามันหอมอยู่หม่องใดบัดนี้ เฮาละว่ามันมีความสะอาดอยู่หม่องใดบัดนี้ สกปรกคักปานนี้ ราคะก็สกปรก โทสะก็สกปรก โมหะก็สกปรกคักปานนี้ เฮาก็มุด คือจั่งอีแฮ้งมุดซากศพอยู่จั่งซี้ บ่เบื่อหน่าย แบกซากศพอยู่บ่เซา นอนนำซากศพอยู่บ่เซา ปูปลานาน้ำเฮากินเข้าไป อันนั้นซากศพทั้งหลาย ไหลเยิ้มออกมากันนี่ พวกนี้ก็คือกัน ฉะนั้นปานใดมันสิแจ่มแจ้ง จั่งใดมันสิเบื่อหน่าย จั่งใดมันสิคลายความกำหนัดออกได้ เบิ่งให้มันคัก คันเฮาเบิ่งบ่คักแล้ว แสดงว่าเฮานี่บ่เปิดเบิ่งตำรา มีแต่แบกคัมภีร์ย่างไปพุ้นพี้ แบกคัมภีร์ตัวนี้ แบกมื้อน้อย แบกมื้อละเล็กมื้อละน้อย แบกไปเทื่อเล็กเทื่อน้อย จนว่าฮอดเฒ่าตายถิ่มซื่อๆ หังบ่เปิดเบิ่งจักเทื่อ คันบ่เปิดเบิ่งตำรานี่ บ่มีโอกาสพ้นทุกข์ ตั้งแต่สมเด็จพ่อแท้ๆ พระองค์ก็ยังหนีออกจากบ้านไปครองเพศพรหมจรรย์อยู่ในป่า เปิดเบิ่งตำราของพุทธองค์แท้ๆ เบิ่งผู้เดียวอยู่พุ้น จั่งได้ตรัสรู้เป็นพุทธเจ้าศาสดาเอกในโลก บาดว่าเฮาพุ้นพี้อยู่ในโลกนี้ ย้านแต่ห่างหนีจากหมู่ หมู่อยู่นำอยู่ใกล้จั่งมีความสุข หมู่อยู่นำอยู่ใกล้จั่งพอสบายแน่ หมู่อยู่นำอยู่ใกล้พอได้คุยมีหมู่ แต่ว่าหมู่หั้นหังบ่เปิดเบิ่งตำราจักเทื่อ มีแต่ปิดตำราไว้ ละเว้อละเวิดพุ้นพี้ เป็นตาอยากอายหมู่บ่ อันนี้บ่ชวนกันเข้าหาทุกข์ หรือว่าชวนกันเข้าหาสุข หรือว่าชวนกันไปมรรคผลนิพพาน ศาสนาสอนเฮาเพื่อให้ตกหลุมอยู่ในโลภะ โทสะ โมหะ หรือว่าสอนให้เฮาหนีออกจาก สำนึกในจิตในใจจั่งซี้แล้วนะมึง กัดแข้วใส่โลกนี้ เฮาเกิดผู้เดียวตั๊ว เจ็บผู้เดียว ป่วยผู้เดียว ตายผู้เดียวตั๊ว กัดแข้วใส่โลด ขาก็ขาเฮาตั๊ว แขนก็แขนเฮาตั๊ว ห่วงหยังผู้อื่น บัดผู้อื่นเจ็บป่วยไข้ก็ห่วงผู้อื่นตั๊ว บัดยามเฮาเจ็บป่วยไข้ ผู้อื่นก็ซ่อยเฮาบ่ได้ แล้วเฮาสิไปสะออนสะอ้อน ออดอ้อนผู้อื่นเฮ็ดอิหยัง เหมือนกับเด็กน้อยที่ออดอ้อนพ่อแม่อยู่บ่เซา เป็นผู้ใหญ่บ่ได้จักเทื่อ คันห่างหมู่พอได้เว้า คือจั่งเด็กน้อยอ้อนพ่ออ้อนแม่ จิตใจที่ห่างหมู่ห่างเพื่อนห่างมิตรบ่ได้ คันบ่ได้เว้านำหมู่ คือจั่งเด็กน้อยอ้อนพ่ออ้อนแม่ จิตใจที่บ่มีพลัง จิตใจที่บ่มีความรับผิดชอบ จิตใจที่พึ่งเจ้าของบ่ได้ จิตใจที่อ่อนแอ อาศัยแต่หมู่แต่เพื่อนอยู่บ่เซาจั่งซั้น เป็นตาอายนกอายหนูเขา ปานใดสิหนีออกจากทุกข์ได้ นี่บ่ เขาก็ทุกข์ เฮาก็ทุกข์ ก็สิไปผูกทุกข์ใส่กันไว้ปานนั้น ปานใดล่ะทางพ้นทุกข์มันอยู่ไสบัด ฮ้าย มันขึ้นจั่งซี้ มันจั่งเข็ดจั่งหลาบ มันจั่งบ่อยากละเว้อละเวิดกับผู้นั้นกับผู้นี้ ตั้งเที่ยงทีรี คือจั่งพระพุทธเจ้าพุ้น สมเด็จพ่อพุ้น อันนี้สอนเจ้าของเบิด เพราะเห็นความเบื่อหน่ายในความที่ฮักร่างกายแล้ว มันบ่ฮักเฮาคืน มันบ่ได้ดังใจของเฮา แต่ว่ามันขัดใจเฮา เฮาบ่อยากให้มันแก่ มันเจ็บ มันป่วย มันไข้ มันตาย แต่ว่ามันฝืนเฮา สอนเฮาตลอด ตั้งแต่เช้าฮอดค่ำ ตั้งแต่น้อยจนตาย ตั้งแต่เกิดจนตาย เฮาละมักความสะอาด กินก็ของสะอาดหมดจด บ่มีของสกปรก แต่ว่ามันสอนเฮาออกมามีแต่ของสกปรกทั้งเบิด เฮาคือสมาขี้ร้ายแท้ บ่เข็ดบ่หลาบ มันสอนอยู่ซุมื้อแท้ๆ คือบ่เบิ่งมัน สิให้มันเฆี่ยนคอจนว่าเลือดออกพุ้นบ่ เลือดออกเต็มปาก จั่งสิว่า โอ้ย รังเกียจ อยากอาย บัดเป็นฝีเต็มปาก กลืนเข้าลงบ่ได้ จั่งสิไปรังเกียจบ่ บัดน้ำลายออกมาจั่งซี้ ทำท่ากลืนคือ บัดนั้น บัดว่าน้ำหนองออกมา ทำท่ารังเกียจ ก็ของสกปรกอยู่ทางในนี่ทั้งเบิด แล้วเฮาคือบ่มีปัญญาฮู้มัน คือไปหลงมันแท้ ปานใดมันสิหนีจากทุกข์ได้บาดนี้ ซ้ำอยู่ในโลกนี้ประจานความหลงให้เจ้าของ ประจานความหลงของเจ้าของให้หมู่ฮู้ หมู่พ่อแม่ครูอาจารย์ผู้เพิ่นประเสริฐแล้ว เหลือตนเด้ คือจั่งเด็กน้อยบ่ฮู้เมื่อ เด็กน้อยเกิดมาใหม่ๆ บ่ทันฮู้เรื่อง พ่อแม่นั้นต้องอ่อยเอา บ่ว่าสวย บ่ว่าเช้า บ่ว่าสาย บ่บ่าย บ่ว่าค่ำ พ่อแม่ต้องอ่อยอยู่บ่เซา คือจั่งเด็กน้อยบ่ฮู้จักความ ย้อนจิตมันหลงแท้ หลงในอารมณ์ทั้งหลายทั้งปวงหลอกล่อเล่นอยู่ ความจริงบ่ปรากฏ มีแต่อารมณ์หลอกลวงเล่นอยู่นี่ ปานใดสิหนีออกจากทุกข์ได้ ผู้เพิ่นมีความสุขแท้ ตั้งเที่ยงมั่นอยู่ในธรรมของเพิ่นอยู่ อยู่ผู้เดียวแฮ่งอิสระ อยู่หลายหมู่ หลายคนหลายคณะ แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็ยังตั้งเที่ยงมั่นอยู่พระองค์เดียวเสย เสวยวิมุตติสุขของเพิ่น ของพระองค์ สาวกอรหันต์ผู้ประเสริฐ เพิ่นบ่ได้ไปคลุกคลีเลย เพิ่นเสวยความสุขของเพิ่นแต่ละรูปแต่ละนาม เฮาย้อนกลับเข้ามาเบิ่งเจ้าของจั่งซี้แล้ว โอ้ย เฮานี่ซ่างมาไกลแท้ เฮานี่ซ่างมาไกลแท้ มีหูมีตาแต่ว่าบ่เปิดเบิ่งความจริง มีแต่หลงไปเรื่อย จนว่าฮอดเฒ่ามื้อฮอด ฮอดมื้อฮอดคราวมื้อสิตายพุ้น ยังบ่มีโอกาสแก้ไข ยังบ่มีโอกาสเห็นความจริงเจ้าของอยู่จั่งซี้ โอ้ย เหลือตนเจ้าของดีกว่าเหลือตนผู้อื่นพุ้น เพราะเจ้าของหรือเฮานี่แหละ ต้องไปตายไปเกิดอีก หลายภพหลายชาติ มันสิบ่มีโอกาสพ้อจักเทื่อนี่ โอ้ย เป็นแต่ละตน หลงคักปานนี้ หลงร่างกายเจ้าของคักปานนี้ มื้อหน้าก็ยังสิหลงต่อ อันนี้เป็นแต่ละตน เพราะว่าความหลงของเฮาหลอกเฮาอยู่ซุมื้อ คันบ่เบื่อหน่าย บ่คลายความกำหนัดในการยึดมั่นถือมั่นในตัวตนของเฮา บ่ต้องกล่าวเลยผู้อื่น บ่ต้องกล่าวเลยสิ่งอื่น ฉะนั้นตนตัวเฮานี่ล่ะสอนเฮาเบิด มีแต่แนวดีๆใส่ แต่ว่าเฮาก็เบิ่งมันซุมื้อ เห็นซุมื้อ ได้ความสกปรกซุมื้อ อาบน้ำแปรงฟันล้างหน้า ถ่ายหนักถ่ายเบาซุมื้อ ขี้เล็บขี้แข้วขี้ฟันล้างซุมื้อ เป็นหยังจั่งล้าง คือบ่ถามมันคืน บัดถามผู้อื่นคือถามฮู้เรื่อง บัดถามผู้อื่นคือถามคุยกันดีแท้ บัดขี้แข้วมันออกมา คือบ่ถามมาจากไส นั่งเบิ่งมันคักๆ ส่อเข้าไปคักๆ ถามมันคักๆ มันมาจากไส ขี้แข้ว ขี้หู ขี้ตา ขี้ไค มันไหลออกมาจากไส คันตำรานี่เฮาอาศัยมันอยู่ซุมื้อ เฮาบ่ได้ถิ่มตำรา เฮาแบกตำราอยู่ซุมื้อ เป็นหยังเฮาคือสิบ่เปิดเบิ่งมันคักๆ คันเบิ่งคักๆ แล้วนั่น จิตเฮามันบ่บ้าดอกความจริง จิตมันสิเห็นตามความเป็นจริง มันสิเบื่อหน่าย คันเฮาเบิ่งคักๆ แล้ว โอ้ย อันนี้เพิ่นปราบกิเลสด้วยการอยู่ในกรรมฐานที่พ่อแม่ครูบาอาจารย์ อุปัชฌาย์อาจารย์เพิ่นสอน เกสา โลมา นขา ทันตา ตะโจ อันนั้นแนวหนึ่ง แต่ว่าธรรมที่ปราบกิเลสอย่างหยาบให้อ่อนลงก็คือพิจารณาเห็นร่างกายนี้เฮาให้ของดีๆ มันทั้งเบิด แต่ว่ามันหักหลังเฮาซุมื้อ เอาของสกปรกให้เฮาซุมื้อ ได้เห็นซุมื้อ เฮาเป็นหยังคือบ่เข็ดบ่หลาบ คือไปฮักแต่มันแท้ คนทุกคนเป็นแนวนั้น ผู้อื่นก็คือกันกับเฮา นั่งอยู่กันนำกันเป็นร้อยเป็นพันก็คือกันกับเฮา บ่มีผู้ประเสริฐแท้ในโลกนี้ ร่างกาย แล้วเฮาก็คือกันกับเขา เขาก็คือกันกับเฮา แล้วสิไปหลงมันเฮ็ดหยัง แล้วของสกปรกไหลออกคือกัน คิดเบิ่งจั่งซี้ โอ้ย จั่งมันขี้ร้ายเนาะจิตเนาะ จั่งมันขี้ร้ายเนาะใจเนาะ มันบ่ฮู้จักความอีหลี ฮ้ายมันลงไป ฮ้ายกิเลสนั่น ข่มมันลงไป ข่มกิเลสนั่น แฮ่งข่มแฮ่งฮ้าย กิเลสมันแฮ่งย้าน แฮ่งข่มแฮ่งฮ้าย ความจริงแฮ่งปรากฏชัด ฮ้ายกิเลสนั่นได้บุญ แต่ว่าฮ้ายผู้อื่นเขาให้เคียดให้ข่มให้สร้างกรรมสร้างเวร อันนั้นเพิ่นให้เวร แต่ว่าฮ้ายกิเลสนั่นฆ่ามันลงไป เฆี่ยนมันลงไป ข่มมันลงไป กิเลสในจิตในใจเฮาให้มันหมดไป มื้อเล็กมื้อน้อย ย้อนเฮาเฆี่ยนอยู่บ่เซา สติปัญญาของเฮามีแล้ว แจ่มแจ้งในธรรมนั้น มันสิเบื่อหน่ายคลายความกำหนัด คลายความยึดมั่นถือมั่นทั้งเบิด เจ็บก็บ่เอา บ่เจ็บก็บ่เอา หิวก็บ่เอา บ่หิวก็บ่ เมื่อยก็บ่เอา บ่เมื่อยก็บ่เอา สุขก็บ่เอา ทุกข์ก็บ่เอา คันมันเห็นตามความเป็นจริงซี้แล้ว มันบ่แตกต่างหยังกันดอกกับร่างกายภายนอก สภาวะธรรมทางจิตทางใจก็คือกัน อย่างเฮานั่งภาวนาไป พองหนอ ยุบหนอ สติเฮากำหนดไปดีๆ นี่ พองหนอ ยุบหนอไปดีๆ นี่ ลางเทื่อมันก็มีสี มีแสง มีภาพ มีปีติ มีสุข กำหนดไปดีๆ นี่ สะดุ้งแม่นเบิด แต่เฮาอย่าไปดีใจนำมัน ส่ำว่าเฮาได้กินข้าวกินน้ำ ได้ดื่มได้ฉัน ได้ดื่มได้ฉันแล้ว อาหารมันก็ลงฮอดท้อง มันบ่ปากพอความ แต่ว่าเฮาเป็นกังวล อาหารมันละเสยอยู่ อารมณ์ทั้งหลายมันก็ส่ำนั้น คือจั่งอาหารเฮาได้เห็นแล้ว เคี้ยวดื่มกินว่าคัก แต่ว่าโดนไปเคี้ยวลงท้องแล้ว บ่มีตอนบ่มีเนื้อ เป็นของเหลวไปแล้ว อารมณ์ทั้งหลายนั่นคือจั่งมีรูปร่าง แต่ว่ายามจิตใจมันปรุงแต่งคัก แต่ว่าโดนไปมามันก็จางไป ส่ำว่าหลอกเฮาเล่นไปมื้อๆ นี่คือกัน เฮาส่ำว่าโง่คักแท้ โง่ย้อนอาหารบ่สอนบ่สั่ง ย้อนว่าเฮาบ่เบิ่งที่มันสอนมันสั่งเฮา อยากให้แต่ครูอาจารย์สอนสั่ง อยากให้ฟังตามธรรมครูบาอาจารย์สอนสั่ง ว่าจั่งซั้นว่าจั่งซี้ แต่ธรรมะที่สอนสั่งเฮาอยู่ซุมื้อ ที่ออกมาให้เห็นอยู่ซุมื้อ ย่างก็เห็น ยืนก็เห็น นอนก็เห็น กินก็เห็น สอนอยู่ซุมื้อ ส่ำบ่เบิ่ง อยากฟังธรรมะ อยากเห็นธรรมะ แล้วธรรมะมันบ่ได้อยู่ที่ผู้อื่นเลย อยู่ในเฮาแท้ๆ อันนี้คือตาในบ่มี มีแต่ตานอก มีแต่ตาเนื้อ ตาในหากบ่เบิ่ง เอาแต่ตาเนื้อเบิ่งพู้นพี้ ตาในหั้นบ่เบิ่งเจ้าของ ตาในหากเบิ่งเห็นแนวนั้นจั่งซั้นจั่งซี้ พอได้ว่าอวด พอได้ว่าชม พอได้ว่า หลอกเจ้าของเล่นไปมื้อๆ ซื่อๆ แต่ว่าตาในแท้ๆ ที่อยู่ในจิตในใจนั้น เบิ่งให้มันแจ้งแล้ว โอ้ย อันนี้จึงเป็นสิ่งที่น่าเบื่อหน่ายที่สุด เพิ่นบ่ข้องแล้ว เพิ่นก็เห็นตามความเป็นจริง เพิ่นปล่อยวางได้ ก็เป็นธรรมชาติสิ่งหนึ่งจะต้องปล่อยวาง บ่แม่นว่าสิเอา คันเฮาเข้าใจจั่งซี้แล้ว จั่งสิแม่นทางเพิ่นไปเพื่อความพ้นทุกข์ จั่งสิเป็นไปเพื่อความออก ความคลายออกจากการยึดถือ บิ่งเฮาตั้งแต่เช้าฮอดค่ำจั่งซี้แหละ มีตั้งแต่แนวดีๆ ใส่น้ำอาบปะ คันแม่นทางโลกเขาก็ปะแป้งแต่งตัวเครื่องนุ่งห่มสารพัด มีแต่แนวดีๆ น้ำกินดื่ม ซุมื้อนี้น้ำส้างน้ำบ่อบ่กินแล้ว มันบ่คักบ่สะอาด น้ำอยู่ไฮ่อยู่นาก็บ่กิน มันมีสารพิษ พุ้นเด้ ต้องซื้อกินเอา แม้เฮาทั้งหลายผู้อยู่จั่งซี้ ภาคภาวนาเฮามีแต่เบิ่งคักๆ มัน ยามกินน่ะมีแต่ของแซ่บๆ แม่นเบิด อันนั้นก็อยากได้ อันนี้ก็อยากได้ อันนั้นก็แซ่บ อันนี้ก็แซ่บ แม้บ่ทันได้กินก็น้ำลายเหยแล้ว อันนั้นคือความหิวความอยาก อยากอยู่อยากกิน ว่ามันแซ่บ แต่ว่าบัดยามเฮากินเข้าไป บาดตั้งแต่หัวฮอดเท้าแม่นเบิด เอาแต่ของดีๆ เข้า เรียกว่าฮักแพง ฮักเจ้าของแพงเจ้าของ ฮักร่างกายแพงร่างกายเจ้าของที่อาศัยนี่แหละ แต่ว่าร่างกายของเฮาที่เฮาฮักเฮาแพงมัน ที่เฮาฮักเฮาแพงมันนี่ บัดยามเฮาเอาเข้ามีแต่ของดีๆ บัดยามมันออกตั้งแต่หัวฮอดเท้า มีแต่ของสกปรกมันเอาออกให้เฮาทั้งเบิด บัดยามมันออกมาจั่งซั้น โอ้ย กินก็พอแฮง เป็นตอนก็พอแฮง อันนี้ของแท้ที่มันสอนเฮาซุมื้อ แต่ว่าเฮาเห็นแล้วหั้นบ่เข็ดบ่หลาบ เหม็นก็เหม็น สกปรกก็สกปรก อันนี้คือของจริงที่เฮาต้องเบิ่งมันแล้ว โอ้ สิพอใจในของสกปรกก็มีแต่หนอนเท่านั้นตั๊วเนาะ เฮาเป็นคนเป็นมนุษย์ภาคเพียรภาวนาปานนี้ ยังสิไปพอใจของเน่าของเหม็น โอ้ย นิสัยของหนอน หนอนมันมักของเหม็นเนาะ มักของเน่าของเหม็น ฉะนั้นของตั้งแต่หัวฮอดเท้าเฮาเอาดีๆ ใส่แม่นเบิด แต่บัดยามมันออกปานขี้หูขี้ตา ขี้ไคขี้แข้ว ขี้มูกขี้ดัง ขี้เหงื่อ อันนี้เบิ่งให้มันคักๆ เนี่ย อันนี้บ่แม่นว่าร่างกายผู้อื่น เฮาฮักมัน ร่างกายเฮาว่าของเฮา เฮาฮักมัน แต่ยามมันเอาออกมาให้เฮาเบิ่ง ที่เฮาว่าฮักมันนี่ มันให้เฮาเบิ่ง มันมีตั้งแต่ของสกปรกให้เฮาเบิ่ง มันบ่เอาของสะอาด มันบ่เอาของสะอาดมาให้เฮาเบิ่ง เอาแต่ของสกปรกมาให้เฮาเบิ่ง เพื่อให้เห็นตามความเป็นจริง สอนเฮาซุมื้อ เช้าสายบ่ายค่ำกลางคืน แม่นเบิดตั้งแต่น้อยจนเฒ่าปานนี้แหละ สอนเฮาผู้เห็นก็เห็นซุมื้อ สอนก็สอนซุมื้อ บ่แม่นยกเว้นเฮาผู้ใดผู้หนึ่งในโลกนี้ บ่ได้ว่าน้อยหนุ่มจนฮอดเฒ่า สอนซุมื้อ แต่ว่าเฮาพัดบ่เบิ่งซุมื้อ ก็เลยหลงซุมื้อ แม่นบ่แม่น คิดนำเอา โอ้ คันเว้าภาษาทางโลกที่เขาเว้ากันง่ายๆ ม่อๆ ที่เฮาได้ยินได้ฟัง ฮักเขาข้างเดียว อันนั้นภาษาทางโลกว่าฮักเขาข้างเดียว แต่ว่าคันภาษาทางธรรมก็คือ เฮาฮักร่างกาย เอาแต่แนวดีเข้าให้ เอาแต่แนวดีเข้าใส่ ให้ดื่ม ให้กิน ให้อาบ ให้ห่ม แต่ว่าบัดยามร่างกายเฮาที่เฮาฮักน่ะมันออกมาบาดนี้ โอ้ย